동무 신부님 침례 올린다. 막이 내렸다. 오동나무에 천둥이 메어 달린 가설 무대. 구경꾼이 돌아가고 난 텅 빈 운동장. 우리는 분이 헐룩진 얼굴로 학교 앞 소주집에 몰려 술을 마신다. 답답하고 고달프게 사는 것이 원통하다. 보름달은 달과 어떤 녀석은 걱정이처럼 울부짖고 또 어떤 녀석은 서리미처럼 헤헤거리지만 이까지 배려값도 안 나오는 농사 따위야 아예 여편에게나 맡겨두고 우리는 쇠절을 거쳐 도수장 앞에 와 돌 때 점점 신명이 난다. 한 달을 들고 날라리를 풀거나 고갯짓을 하고 어깨를 흔들거나